ఒక్క మాట అడుగుతాను చెప్పు. నువ్వు నాకు మనసిచ్చావు. అవును, అదే నిజమైతే ఆ మనసుతో నాకు ఒక మాట కూడా ఇవ్వాలి. ఇస్తావా? మనసిచ్చినప్పుడు మాట ఇవ్వడం కష్టం కాదుగా. చెప్పు సుగుణ. ఏమిటి? నువ్వు నన్ను మర్చిపోవాలి. రఘును వివాహం చేసుకో. సుగుణ, అక్రమం అన్యాయం చెప్తున్నాను కాదాబాయ్, ఇది న్యాయం అంటావా? చంద్రుడు క్షీణిస్తున్నాడు, వెన్నెల వేరే చోటు వెతుక్కుంటుందా? సుగుణ, కవిత్వం వేరు, జీవితం వేరు. జీవితం విలువ తెలుసుకున్నాడు, అది మహాకావ్యం అవుతుంది.